భద్రాచలం శ్రీ సీతారామచంద్రస్వామి దేవస్థానం ఆధ్వర్యంలో ఈ నెల 27న శ్రీరామనవమిని పురస్కరించుకుని మిథిలా స్టేడియంలోని శిల్పకళా శోధితమైన కళ్యాణ మండపంలో నిర్వహించే శ్రీ సీతారామచంద్రస్వామి వారి కళ్యాణానికి పోచంపల్లి చేనేత పట్టువస్త్రాల తయారీకి శ్రీకారం చుట్టారు. సికింద్రాబాద్కు చెందిన చేనేత కళాకారులు గత కొన్నేళ్లుగా రామయ్య కళ్యాణానికి చేనేత పట్టువస్త్రాలను తయారు చేసి ఇస్తున్నారు. ఈ క్రమంలో ఈసారి సైతం పట్టువస్త్రాలను శ్రీ సీతారామచంద్ర లక్ష్మణ స్వాములకు, ఆంజనేయ స్వామికి అందజేసేందుకు పట్టువస్త్రాల తయారీ పనులను చేపట్టగా భద్రాచలం శ్రీ సీతారామచంద్రస్వామి దేవస్థానం ఈవోకే దామోదర్ రావు లాంఛనంగా ప్రారంభించారు. ఈ కార్యక్రమంలో చేనేత కళాకారులు పాల్గొన్నారు. कत्तमेन प्रजा भूता वै संभव गर्भमा श्रियं वासय मे कुले मातरं पद्ममालिनी आपस्रयन्तु स्निग्धानि चिकीरवसमे गृहे निज देवी मातरं श्रियं वासय मे कुले आर्द्रा पुष्करिणी पुष्टिं सुवर्णां देवमालिनी सूर्यां निर्मये